আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছইন বালা। আলহামদুলিল্লাহ, আমিও মোটামুটি বালা আছি। তবে দীর্ঘ কতদিন থাকি মানে সিলেটর পিছে দিয়া ইয়া খালি গুতানিত আছইন কিছু মানুষ, যারার নাম না কইলে আর যারারে লইয়া না মাতলে মানে আমার ঘুম লাগের না। তো যাই হোক, আগর ভিডিওটা করার আগে আমি কইছিলাম যে আমার ভিডিওটা করার পরে আমি ভিডিওটা ডিলিট দিলাম, বাট ভিডিওটা এখনো ডিলিট দিছি না কিছু কারণে। আর পয়লাউ কইলে আজকের ভিডিওত এখন পর্যন্ত সিলেট লইয়া যতজনে মাতছইন আর তান তানর পরিণতি কিতা অইছে, তান তানর পরিণাম কিতা অইছে, ও বিষয়ে আমি ভিডিও লাস্টেদি মাতমু। আর পয়লাউ আপনারারে ধারণা দিতে অইবো সিলেট কিতা। আর গত ভিডিওত আমি আসলে সিলেটর কিছু একটা ধারণা দিছিলাম। সো আজকের ভিডিওত আমি ট্রাই করমু বেশি ধারণা দেওয়ার, আর লাস্ট পর্যন্ত পুরা ভিডিওটা দেখবা, কারণ লাস্টে দিয়া আমি সিলেট লইয়া মাতছইন এমন কিছু মহান ব্যক্তিরে লইয়া মাতমু, আর তারা মাতার পরে তারার অবস্থা কিতা অইছে ও ব্যাপার লইয়া আসলে আপনার লগে মাতমু। আর দেখাইমু তারা লাস্ট পর্যন্ত মানে কি রকম ভাবে আমরার কাছে মাফ চাইছে আর ভুল স্বীকার করছে। তো বেশি কিছু না মাতিয়া আউক্কা আমরা ভিডিও শুরু করিলাই। এই বাংলাদেশর মাঝে শুধুমাত্র সিলেট শহরর নিজস্ব বর্ণমালা আছে, যেটা হয়তো আমরার ই ভাই ইনতাইন আসলে জানইন না, আর না জানার কারণে আসলে গুতাগুতি কররা। তারা উঠে কইন যেন আমরার মাত বুলে কিলান। ভাইরে ভাই, আমরার নিজস্ব বর্ণমালা আছে, নিজস্ব মানে নিজস্ব ভাষা একটা আছে, ওটা অইলো গিয়া আমরার সব থাকি মোস্ট মানে যেটা অন্য জেলার নাই, মানে একটা আমরা প্রাউড ফিল করার জিনিস। আর তুমি তাইন কিতা কইরায়, মানে একটা অইলো গিয়া মানে আমরা ভিন্ন জাতি, একজনে তো কইছইন আমরা ভিন্ন জাতি। ও বাক্কা আপনার কাছে আইরাম, ওয়েট, জাস্ট হুনিয়া যাউক্কা। আর আসলে মানে জানে কর আর কি, যা ইচ্ছা খালি মাততামু, মাততামু। আজকে আসলে আমার স্ক্রিপ্ট লাগতো না, মানে কিচ্ছু দেখা লাগতো না, মানে আনলিমিটেড আমি মাততে যাইতে পারমু। তো যাই হোক, যেহেতু আপনারা আমার ভিডিওটা ক্লিক করছইন কিছু একটা জানার লাগি, সো আমি আনলিমিটেড না মাতিয়া কিছু গুরুত্বপূর্ণ পয়েন্ট আপনার সামনে তুলিয়া ধরি পয়লাউ সিলেটর। তো যাই হোক, পয়লাউ কইছি যে আমরার সিলেটর আলাদা কিছু বর্ণমালা আছে, আর আমরা সিলেটি অকলে যারার নাম আসলে গৌরবর সহিত আমরা মানে তুলিয়া ধরি, সবরে গৌরব সহিত কই, তান তানর মাঝে অইলা গিয়া হাসন রাজা, তারপরে মানে হাসন রাজার গান তো আর মনে কররা মানে সারা বাংলাদেশর মাঝে প্রতিটা এরিয়াত, প্রতিটা এলাকার মানষে এখন পর্যন্ত খুবই বেশি বালা পাইন আর খুবই বেশি হুনইন, আর হাসন রাজারে তো সবে এক নামেও চিনইন। সো আমরা জানি আমরার বাংলাদেশটা খুবই বেশি কষ্টর ফলে আমরা যুদ্ধ করিয়া আমরা বাংলাদেশটারে স্বাধীন করছি। আর এই বাংলাদেশর যুদ্ধর সর্বাধিনায়ক যেইন আছলা তাইন অইলা গিয়া general M A জি উসমানী, যার জন্ম আমরার সিলেট। তাছাড়া হবিগঞ্জর শাহ এম এস কিবরিয়া, মৌলভীবাজারর এম সাইফুর রহমান, সুনামগঞ্জর আব্দুস সামাদ আজাদ, সুনামগঞ্জর সুরঞ্জিত সেনগুপ্ত, সিলেটর হুমায়ুন রশিদ চৌধুরী, সিলেটর আবুল মাল আব্দুল মুহিত এবং বর্তমান পররাষ্ট্রমন্ত্রী ডক্টর মোমিন সাহেব এবং সাবেক শিক্ষামন্ত্রী অইলা গিয়া আমরার নুরুল ইসলাম নাহিদ, যার জন্ম অইলো গিয়া বিয়ানীবাজার। তো তুমি কিতা বুঝাইতে চাও ভাই, আর তুমি যেন কিতা বুঝাইতে চাও, মানে আমরার সিলেট কিতা নাই? এখনো জাগাও যা অনেক কিছু জানার বাকি রইছে। তো যাই হোক, জাগার ব্যাপারে আসলে আমি ই ভিডিওত কইতাম চাইরাম না, আমার ও ভিডিওর একটা ক্লিপ আপনারা দেখিলে তো গত ভিডিওর, যে ভিডিওর মাঝে আমি কইছিলাম যে আমরার সিলেট কিতা কিতা আছে। তো যাই হোক, এখন হুনো ভাই, আমরা সিলেটি আসলে কিতা। 360 আউলিয়ার পুণ্যভূমি আমরার সিলেট কতটুকু পবিত্র, এটা পুরা বিশ্বর জানা আছে ভাই। আর ও শাহ জালাল আর ও শাহ পরান ভাই, বিশ্বাস করউক্কা ভাই, প্রতি বৃহস্পতিবার আর শুক্রবার আমার বাসার কান্দাত অইলো গিয়া শাহ পরান, প্রতি বৃহস্পতিবার আর শুক্রবার আমি রাস্তা বাড়ি বারইয়া যাইতে পারি না আপনারার লাগিয়া। আপনারা অউ সিলেট আইন, অতবার যখন সিলেট, তে কেনে আপনারার ই পবিত্র মাটিত আইয়া মানে আপনারা আইতে অইবো কিতার লাগি, কোন কারণে অতবার যখন আমরার সিলেট? তারপরে হিন্দু ধর্মর শ্রী চৈতন্য, যে তারার শ্রী চৈতন্য মহাপ্রভু, তানর বাড়ি অইলো গিয়া আমরার সিলেটর গোলাপগঞ্জ থানাত। আর এই মন্দিরও, মানে তানর বাড়ি যে একটা মন্দির আছে, এই মন্দিরও মার্চ মাসো, আমরার মার্চ মাসো যদি দেখইন আপনে, ইন্ডিয়া থাকি পর্যন্ত মানুষ আইন আমরার সিলেট ও জাগায়, মানে ও মন্দিরটার লাগি, ও জাগাটা ভিজিট করার লাগি। আর আপনে দেখইন আমরার সিলেট কিতা আছে, সিলেট কিতা। আচ্ছা ভাই, সকালে উঠিয়া যেন চাটা যেন খাও, মানে যে চা খাইয়া ঘুমটা ভাঙ্গে, ঘুমটা যায় চউখ থাকি, ই চাটা আয় কই থাকি, ই চার রাজ্যটা কই, জানো নি? ই চার রাজ্যটা অইলো গিয়া আমরার সিলেট। এই সিলেট থাকিয়া চা যায়। এক সময় ব্রিটিশরা পুরা বাংলাদেশ সহ অন্যান্য দেশ অকল শাসন করছে, আর এখন এই মুহূর্তে আমরা সিলেটিরা ব্রিটিশ অকলরে শাসন করি। এখন আপনে কইবা কিলান? ভাই, আপনে হয়তো জানইন না যে সিলেট অইলো গি সেকেন্ড লন্ডন, যে জাগার ম্যাক্সিমাম বেশিরভাগ মানুষ লন্ডন থাকইন। লন্ডন বড় বড় পদ অকল, যেমন parliament, MP, minister, commissioner, কুন জাগাত সিলেটি মানুষ নাই ভাই, কুন জাগাত নাই? আমরা ভাই, আমরা অউ সিলেটি যারা ব্রিটিশরে শাসন কররাম। আর যে দালান বাড়িত বইয়া রাতকে ঘুমাও আর নবাবি মাত মাতো আইয়া লাইভর মাঝে, এই দালান বাড়ির যে ফাত্তর যে আছে, এই ফাত্তর কই থাকি যায় রে ভাই? এই ফাত্তর আমরার সিলেট, জাফলং, এই সেই অনেক জাগা থাকি যায়, মানে ম্যাক্সিমাম ফাত্তর যায় অইলো গি আমরার সিলেট থাকি ভাই। আর তুমি অউ ঘরর ভিতরে বইয়া তুমি কিতা আমরারে থ্রেট দেও? আজকে একটা কথা কইরাম যে আপনে যে সিলেট লইয়া মাতছইন, ই সিলেট যেটা আছে, ইটা পুরা বাংলাদেশ নায়। আপনারা, আপনে, আপনার ফ্যামিলির কেউ না কেউ, আপনারার যখন হলিডে অইছে, যখন বন্ধ অইছে ভাই, সিলেট আইছইন। সিলেট ছাড়া বাংলাদেশর অপরূপ সৌন্দর্যের জাগা কুন জাগা আছে? জাফলং, মাধবকুণ্ড, রাতারগুল, তার বাদে অইলো গিয়া সাদা পাথর, মানে জাগা, মানে অপরূপ সৌন্দর্যর যে একটা লীলাভূমি আছে না নি, ইটা পুরা বাংলাদেশর মাঝে ভাই সিলেটর আছে। আর তুমি কিতা কও সিলেট বাদ? সিলেট যদি বাদ অয় ভাই, তে তুমার ফ্যামিলির মানুষ কেনে সিলেট ঘুরাতাইন? সো প্রথমে লাগি আসাদুজ্জামান, আপনারা ভিডিওটা দেখিয়া আউক্কা। তারা তো সিলেটরে এখনো ভালো নাই। দুনিয়ার যত আউলিয়া ইয়ে নামছে আইয়া তো সিলেটে। এরপরে তোরা সোজাও নাই। এরপরে তোরা অইছে সমকামী, গে, লেসবিয়ান। এখন আবার তোগো দেশের মা বোন লেবু অইয়া গেছে। এতদিন খালি তোরাই গে আছিলি, বুঝছো, সমকামী। এখন তোগো দেশের মা বোন না লেবু অইয়া গেছে, বুঝো না? যেখানে যত পাপ, সেইখানে কিন্তু আল্লাহর অলিগুলা বেশি যায়। তার কারণ তোগো ওখানে ওগুলো অইছে কে জানো? এখন তোগো দেশের মাইয়া বলে লেবু। এখন মুই চিন্তা করছি, ওই লেবুগুলা ফিরাইতে অইলে তো দরবেশ দরবেশ লাগবে। তার মধ্যে দাড়ি মোছ, দড়ি মোছ কথা নি লাগাই, এরপর তোগো সিলেটে যামু, তোগো ওই হেদায়েত করতে। তাই সিলেটের কথা মোর দ্বারে কইস না ভাই, তোরা অইছে বাংলাদেশে এখন সবচেয়ে নিকৃষ্ট ডিস্ট্রিক্ট। তো তাইন অনেক গালিগালাজ করলা সিলেট লই, আপনারা দেখছইন। পরবর্তীতে পার্থ ভাই সহ আমার একজন খাসর বড় ভাই, খুব সম্মান করি আমি, পার্থ ভাই সহ আরো অনেকর প্রচেষ্টার পরে, অনেকর কথা হুনার পরে তাইন আইয়া লাইভর মাঝে সরি কইছইন, মাফ চাইছইন। আপনারা ভিডিও ক্লিপটা দেখিলউক্কা। আমি পার্থ ভাই, অমুক ভাই, মনসুর ভাই, আমরা হাজার হাজার মানুষ, লক্ষ লক্ষ মানুষ আপনার এগেনস্টে ফাইট করলাম, আপনারে সরি বলার জন্য এত কিছু করলাম। আপনি লাইভে এসে কি কইলেন? যে ভাই, আমি আমার বিবেকের কাছে হেরে গেছি, মানে আপনি সিলেটিরে কেয়ার করেন না। আপনি আমার সাথে সাথে রিপিট করেন, ওকে? আপনি সাথে সাথে রিপিট, আপনি বলেন, আমি আমার সব সিলেটি ভাই ও বোনের কাছে, রিপিট করেন। আমি আমার সব সিলেটি ভাই ও বোনের কাছে আন্তরিকভাবে দুঃখিত। আন্তরিকভাবে দুঃখিত। আপনি এখানে বলেন যে, ভাই, তোমরা সবাই আমার ভাই। বলেন, আমার সাথে বলেন, তোমরা সবাই আমার ভাই। সব সিলেটি এবং বাংলাদেশি সবাই আমার ভাই। আমি যা করছি আমার ভুলের জন্য সবার কাছে আন্তরিকভাবে ক্ষমা প্রার্থী। আমি চাই না আপনারা আর আমারে গালি দেন। আপনারা ভালো থাকেন, আমি ভালো থাকি। তারপরে সিলেটরে গালি দিছইন আমরার অউ ভাইয়ে। রে সিলেটিরা, হুন, 1971 সালের আগেই ব্রিটিশরা হার মাইনা গেছে কুমিল্লার কাছে, আর তোরা তো একটা সিলেটি, ঠিক আছে? তগো জাগা পুরা ইন্ডিয়ার ম্যাপের মধ্যে পড়ে রইছে। কয়দিন পরে দেখ, তগো সিলেট আছে না, ইন্ডিয়ারা লইয়া যাইবো গা, বুঝছস? এয়ারপোর্টের লাগিয়া জাগা চাইছে, বুঝছস? তো তান গালিয়ানির পরে আসলে সিলেট তেমন একটা সবে মাতামাতি করছে না। আর তান গালিয়ানির ভিডিওটা তো অবশ্যই অবশ্যই আপনারা দেখছইন, তান মাফ চাওয়ার ভিডিওটা ফেসবুকে আছলো, কিন্তু আমি খুবই কষ্ট করিও আমি তুকাই আসলে তান মাফ চাওয়ার ভিডিওটা পাইছি না, বাট আমি আমার নিজর চউখে তান মাফ চাওয়ার ভিডিওটা দেখছি। তারপরে দেখউক্কা যে ভিডিওটা লই আমরার সিলেট বর্তমানে খুব বেশি আলোচনা সমালোচনা অইছিল, তো তান ভিডিওটা আগে দেখিলউক্কা, তাইন কিতা গালিছলা সিলেটরে। আমরা যদি সবাই, চট্টগ্রামের সবাই যদি মিলি, কুমিল্লা, ব্রাহ্মণবাড়িয়া, নোয়াখালী, ঠিক আছে, চাঁদপুর, ফেনী, লক্ষ্মীপুর, আমরা যদি সবাই যদি মিলি, চট্টগ্রাম বিভাগ, তোমরা যেভাবে সিলেটি, সব সিলেটি বলো, আমরা মিললে, আমরা যদি সবাই তোমাদের উপর দিয়ে হাইটা যাই, ঠিক আছে, বা প্রস্রাব করে দেই, মুইত্তা দেই, তোমরা সিলেট বাইসা যাবা, ঠিক আছে? বাংলাদেশের কোথাও তোমাদের নাম থাকবে না, বাংলাদেশের মানচিত্র কোথাও সিলেটের নাম থাকবে না, ঠিক আছে? আমরা যদি সবাই মিল্লা যাই, ঠিক আছে? আর তোমরা তো মনে করো কুমিল্লা অথবা ব্রাহ্মণবাড়িয়া ওইগুলোর সুদাই তোমরা থাকতে পারো না অনলাইনে, ঠিক আছে? সো আপনারা দেখতে পারছইন কিন্তু তাইন সিলেটরে অনেক কিছু গালিয়াইছইন। এখন দেখউক্কা যে তাইন গালিয়ানির পরে তান অবস্থা, তান পরিণতিটা কিতা অইছিল। বলো। ওয়ালাইকুম সালাম, কি হইছে? ভাই, আমি তো বুঝতে পারি নাই ভাই, আমি পোলাপান মানুষ, আমি কি জানি না এত কিছু আছে ভাই। হ্যাঁ, এখন কি হইছে? জীবনে করতাম না ভাই। এখন তোমার কি হইছে বলো? হাত জোর করে বলছি ভাই, আমার মাফ করে দেন। আমি আর জীবনে এরকম কোনো কিছু করতাম না। এখন যদি ভাই আমার কোনো কিছু, আমার ফ্যামিলির হাত থেকে বলবো ভাই। সারা সিলেটবাসীর কাছে তুমি যেভাবে মাপ চাইছো, এখন তোমার মালিক কিছু বলছে? আমার মালিক আমারে কইছে কি, আপনার কিছু জানা নাই বলো? আমারে কইছে, "তোর কি হইছে? তোরে ফোন দিছে, ঠিক আছে? পরে আমার নাম্বার দেন, আমি চুর করে নাম্বার নিতে, আমি দেখ আমার সমস্যা হইছে, আমি ভাইয়ের সাথে কথা কম।" ভাই, আমার সাথে কিছু আমার ফ্যামিলির রাস্তা হইব। আমি আজকে 3 বছর ধরে এখানে পৌঁছেই তুলতে পারি না। আমি বললাম তো, আমি, শুনো, শুনো, আমি বললাম সিলেটবাসীর পক্ষ থেকে, সিলেটের প্রবাসীদের পক্ষ থেকে আমরা সবাই তোমাকে ক্ষমা করে দিলাম। টিকটক, বিকটক এগুলা আর বানাবে না। কোনো মনে রাখবা যে তোমার জীবন অনেক সামনে, অনেক, তুমি পরিবারের একমাত্র ব্যক্তি। জীবন চলার পথে আর কাউকে কোনো কষ্ট দিও না। বুঝউক্কা, তাইন সিলেটরে লইয়া গালিয়ানির পরে তানর, মানে, তাইন যে দেশো জব করইন, ই দেশর যে মেবি কফিল কইন, যারা, মানে, বাইরা দেশো থাকইন বা মিডল ইস্ট টাইপর যে কোনো দেশো থাকলে হয়তো কফিল কয়। তো ই জাগাত থাকি তানরে বাংলাদেশ এমবেসিত পর্যন্ত পাঠানির অর্ডার অই গেছে যে তানরে দেশো পাঠাই দিতা। আর তাইন এর লাগি লাইভো আইয়া কান্দিয়া মাফ চাইছইন সিলেটর প্রতিটা মানুষর কাছে যে তাইন ভুল করছইন। সো তাইন তানর ভুলটা স্বীকার করছইন এবং স্বীকার করার পরে ভিডিওটা আবার সামাজিক যোগাযোগর মাধ্যমে ছড়াইছে। আর সিলেটির মানুষ, আপনারা জানেন অবশ্য অবশ্যই সবাই যে সিলেটর মানুষর ভিতরে দয়া একটু বেশি। সো যেহেতু একজন মানুষে মাফ চাইলিছে, মাফ করিয়া দেওয়া অইলো গি একটা উত্তম কাজ, যেটা আমরার নবী রাসূলে কইয়া গেছইন। সো আমরা অবশ্যই অবশ্যই তানরে মাফ করিয়া দিলাইছি। সো তানরে লইয়া আমরার কুনু মাত নাই, বা তাইন যদি এখন আমার সামনেও থাকইন, আমি তানরে রেসপেক্ট দিয়া, সম্মান দিয়া, দরকার অইলে তানরে আমার বাসাত রাখিয়া খাওয়াইয়া আপ্যায়ন কি জিনিস, সিলেটর মানুষর ব্যবহার কি জিনিস আমি তানরে দেখাইয়া দিমু। এর লাগি আমরা তানর উপরে কুনুভাবেও আর দুঃখিত রইছি না, যেহেতু তাইন মাফ চাই দিছইন। বাট পুরান পাগলে পাত পায় না, নতুন পাগলর আমদানি। আর নতুন আরেকজন পাগল আসলে দেখা যার বর্তমানে কয়েকদিন থাকি। আর ই পাগল যারা আছইন সবর মানে উদ্বোধনটা জানি না কেনে টিকটক থাকি অয়, কারণ কেউ দেখছি না আমি এখনো লাইভও বা কিছুতে গেলে, সব ভিডিওগুলা দেখি টিকটকর ওয়াটারমার্ক থাকে বা টিকটকও করা ভিডিও থাকে। তো যাই হোক, এখন আপনারা অউ ক্লিপটা দেখি, ওকে, এইন কিতা কইছইন। এই সিলেটের বাস্টার্ডরা শোন, যদি কুমিল্লার পোলাপাইনরে ভয় না পাস না, তো এইভাবে ওপেন আয় ভয়েস করবি। আর ভয় পাইয়া বিলাইর মতন, ঠিক আছে, চিপাই থাকি এই ফেক আইডি দিয়া গালাগালি করে, শুয়োরের বাচ্চারা, তোকে জিন্দিগির মধ্যে তো মাগির পোলা। বাংলাদেশের ভিতরে যত নিকৃষ্ট কাচরা এবং মাগিখোর, গাঁজাখোর, যত কি বলবো আর, যত কাচরা জায়গা ছিল সব সিলেটে ছিল। আমরার পাওয়ার আমরা লাইভও মাতি আর অতা করিয়া কওয়া লাগে না, আমরার পাওয়ার ভিডিওর মাঝে কওয়া লাগে না যেন আমি অতা, আমি অতা। ভাই, আমিও কিচ্ছু না, আমি নর্মাল একটা সিম্পল ফুয়া, ছোট একটা ফুয়া যে তোমার মানে আপনার রিপিট কররাম, রেসপেক্ট দিয়া আপনারে মাতি, আপনার রিপিট কররাম, আপনে পারলে আমার কিচ্ছু করিলাইন জানি। কারণ আমার জন্ম অইছে বাংলাদেশো, বাংলাদেশো খালি জন্ম অইছে যে খালি বাংলাদেশো অইছে তাও না, বাংলাদেশর সিলেট জেলাত অইছে। সো সিলেট জেলা লইয়া কিচ্ছু মাতছো ভাই, মানে যেন আমি মরি যাইমু, মরি গেলে আমার ডর বা ইতা ইতা কিচ্ছু নাই। মনে করমু যে আমিও যুদ্ধ করিয়া আমারও মৃত্যু অইছে। সিম্পল জিনিস, আমি আমার জেলার লাগি, আমি আমার জন্মস্থানর লাগি আমি মাতরাম, রিপিট কররাম। সো যাই হোক, আপনে অবশ্যই অবশ্যই জানেন আসাদুজ্জামান পং পং, যার ভিডিও প্রথমে দেখাইছি, তাইনও মোটামুটি একটা লেভেলও আছলা, কিন্তু তাইনও শেষ পর্যন্ত আইয়া মাফ চাওয়া লাগছে। আর আপনে এমন কেউ অইছইন না যে আপনে মাফ চাইতা না। তো বারবার ইলান আমরা কতজনরে মাফ করিয়া দিমু ইখান জানি না, আমরা সিলেটর মাইনষে কতটুকু সহ্য করবা তাও জানি না। কজ আমরা অইলাম গিয়া মানে এমন জাতি বা আমরা এমন মানুষ যারা আমরা সবসময় মাফ করিয়া দেওয়া, মানে মাফ করিয়া দিতে থাকি, মাফ করিয়া দিতে থাকি। এটা একটা উত্তম গুণ যেটা আমরার মাঝে আছে। তো আপনারাও জানি না এখন আমরার সিলেটর মাইনষে মাফ করি দিবা কি দিতা না, কারণ বারবার আপনারা করবা আর বারবার মাফ করি দিবা, এটা কিন্তু কুনু কথা নায়। তো আমার এই ভিডিওর মাতগুলা আসলে জানি না বাইরের ডিস্ট্রিক্টর কয়েকজনে বুঝবা আমার সিলেটি মাত। যেহেতু আমার এই চ্যানেলো আমি local language plus আমি শুদ্ধ ভাষায় মাতার ট্রাই করি, তো আমি চাইলে পারতাম এই ভিডিওটা আসলে শুদ্ধ ভাষায় করার, কারণ আপনারা জানেন আমি শুদ্ধ ভাষায় ভিডিও করি, বাট কেনে কররাম না, কারণটা অইলো গি ই কথাটা অইছে আমার সিলেট জেলা লইয়া। আমি আমার সিলেট জেলার, সিলেটর ভাষারে আমি কতটুকু রেসপেক্ট সম্মান করি, আপনারা আমার সেকেন্ড চ্যানেল যেটা জনিস ব্লগ অতাত গেলে দেখতে পারবা। চ্যানেলটা মূলত পপুলার অইছে সিলেটি মাতর লাগি, সিলেটর লাগি, সবটা সিলেটর লাগি অইছে। সো যাই হোক, এই ভিডিও, এই চ্যানেল আমি ভিডিও করি যাতে আমার বাইরে কিছু অডিয়েন্সও আমারে চিনে বা আমার সিলেট সম্পর্কে জানে, কারণ সিলেটি লোকাল ল্যাঙ্গুয়েজ অনেক সময় উন্নয়ন করে অনেকে ভিডিও দেখে না। তো আমার জনিস ব্লগটারে আমি রাখছিও সিলেটি মাতর লাগিয়া, আর ই চ্যানেলো আমি সিলেটিও মাতরাম, শুদ্ধ ভাষায়ও মাতরাম। এর লাগি যেন আমি শুদ্ধ ভাষার বা অন্যান্য ডিস্ট্রিক্টর মাইনষরে যেন আমরা অসম্মান করমু, এরকম মানে আমরার মন মানসিকতা নাই। বিশেষ করি আপনারে কইলাম, আপনে দেখাইতে পারবা নি যে সিলেটর কুনু মাইনষে গিয়া অন্যান্য মাইনষর জেলারে গালি, আপনার গালিয়ানির রিপিটও অনেক সিলেটি ভাই অকলে দেখছি আমি গালিয়া দিছইন, বাট কুনু সময় আপনার পুরা ডিস্ট্রিক্টর কথা, কুনু সময় আপনার পুরা জাগার কথা বা পুরা জেলার কথা লইয়া আমার কিন্তু মাতছইন না। সবে আপনারা কইছইন, আপনার লাগি আপনার ডিস্ট্রিক্টে গাইল খান। সেম আমিও রিটার্ন আপনারে করলাম যে আপনার লাগি আপনার ডিস্ট্রিক্টরে কেনে আপনে বাদ ছোট বানাইরা। আপনে পরিচয় দিন না জানেন, আপনে সিলেটরে গালিয়াইতা, ঠিক আছে, দূরই আছইন, মালয়েশিয়াত আছইন, আমেরিকাত আছইন, মনে করো আপনারে পাওয়া যাইতো না, যাই হোক, একটা পরর ব্যাপার, পাওয়া যাইতেও পারে হয়তো বা, কারণ সিলেটর মানুষ তো জানেন ওয়ার্ল্ড ওয়াইড বড় আর ওয়ার্ল্ড ওয়াইড ক্ষমতাশীল প্লেস অকলো বন। সো সিলেটি মানুষ কিতা আসলে আপনে এখনো ধারণা পাইছইন না, কয়েকজনর ভিডিওত আছইন, বাট আপনে মনে কররা যে তারা মিডল ইস্ট থাকইন, হয়তো বা আপনে ইউরোপ কান্ট্রিত থাকইন, যে কেউ কিচ্ছু করতে পারতো না। ভাই, আপনারে কইয়া রাখি, সিলেটি মানুষ ওয়ার্ল্ডর প্রতিটা কান্ট্রিত, প্রতিটা কান্ট্রিত মানে হায়ার লেভেলো বনো, হায়ার লেভেলো বনো, ক্ষমতাশীল জাগাত বনো। সো আপনে মনে করইন না যেন আপনেও পার পাইলিবা। তো যাই হোক, জানি না আপনে কিতা করতা চাইরা বা কিতা না। আপনারা আসলে মূলত আমার যতটুকু মনে হয় যে আপনারা টিকটকো পপুলার অওয়ার লাগি আপনারা ইটা ট্রাই কররা। অন্য সিলেটি মাইনষর তারার জেলার প্রতি মায়া, টান, ভালোবাসা আলাদা। সো তারারে লইয়া মাতিতে, তারা আমারে লইয়া মাত। আসলে আমি জনিও জীবনে এরকম মাইনষর বিষয়ে মাতার আসলে আমার মানে আমার ইচ্ছা নাই, মানে আমার মনে হয় যে আমি বহুত নিচে নামি গেছি, সিরিয়াসলি আমি বহুত নিচে নামি গেছি যে আপনারা লইয়া আমার ভিডিও করা লাগে, আমার দিন ওলান বাদ যার যে আপনারা লইয়া ভিডিও বানাই লাগে। সো যাই হোক, টিকটকো পপুলার অইতা করি যেন আপনে একটা জেলারে, একটা ডিস্ট্রিক্টরে যেন এরকম খারাপ মন্তব্য করিলে বা ইটা কিন্তু আসলেও ঠিক নায়। আপনে গালিয়াইতা সিলেটরে, ঠিক আছে, আমরা ওরকম মানুষ, আমি কইলাম আপনে যদি গালিয়াইতা চাইন গালিয়াইলউক্কা, গালিয়া যদি আপনার লাভ হয় যদি গালিয়াইলউক্কা, বাট আপনে দয়া করি পরিচয় দিন না যেন আমি ও জেলার ফুয়া, আমি ও জেলার মানুষ, তোমরা খালি ভিডিওত বইয়া কিচ্ছু করতে পারো, অত অত তো থ্রেট দিছইন আপনে। আমি আপনার ভিডিওর মাঝে ওপেনলি কইরাম যদি পারইন আপনে আমার কিচ্ছু করতা, আপনে আমার কিচ্ছু করিলাইন যে আমি সিলেট থাকি, আর আমারে সিলেট আইয়া ইনশাল্লাহ যেছা লাখান অউক আপনার তুকে এবা করবা। তাও কইলে আমি শাহপরান থাকি। যদি আপনার দ্বারা যদি পসিবল অয়, আপনে যেছাতার দ্বারা যদি পসিবল অয়, আপনে আমার কিচ্ছু করইন জানি। আমরা খালি ভিডিওত বইয়া মাতি না। যদি আপনার মানে আপনারে তো আগে আমি দেখাইলিলাম যে আপনার লাখানও বড় বড় অনেকে মাতছিলা, তান তান অবস্থা কিতা অইছে। তো দিন শেষে অখান কইরাম, আপনারে রেসপেক্ট কররাম, আপনারে সম্মান কররাম। আমিও কুনু জেলা বা কুনু ডিস্ট্রিক্ট লইয়া মাতার অধিকার বা সাহস বা আমার মানে আমার ই অধিকার নাই যে আমি কুনু জেলা লইয়া মাতিলিতাম যে অউ জেলার মানুষ বাদ, জীবনেও না। এইরকম শিক্ষা অবশ্যই আমরা ঘর থাকি পাইছি না, যদিও বা আপনেও পাইয়া থাকইন। আর যারা যারা পাইছলা না, তান তানে আমরাও নিজে শিক্ষা দিয়া দিলাইছি যেন আমরা কিতা। সো ই জিনিস থিঙ্ক করইন না যেন যে সিলেট লইয়া মাতলে আপনে পপুলার অইযিবা বা আমরা সবসময় আপনারে লইয়া ভিডিও বানাইমু না। আমার হয়তো বা আমি আসলে সহ্য করতে পারি না, আমি চাইছিলাম হউ ভিডিওর পরে আর সিলেট লইয়া মানে এইরকম কেউ গালিয়াইলে আমি আর কুনু ভিডিও বানাইতাম না, বাট সহ্যর বারা যায়গি, দেখলাম একজন বাদে একজন করিয়াও যাইরা। সো আগর ভিডিওত তো কইছি আমি যে মাফ চাইলেও সবটা শেষ, তারা মাফ চাইছইন, সো তারারে মাফ করিয়া দেওয়া যায়, আমরা মাফ করিয়া দিলাইছি। বাট আপনে যেরকম লাম্বা লাম্বা মাতরা, আপনার উদ্দেশ্যে আমি প্রশাসনর কাছে মানে একটা মেসেজ দিতাম চাই, যারা যারা আছইন খালি যেন সিলেটি, সিলেটর যারা যারা আছইন তারারে নায়, প্রশাসন তো সব মানুষ তো আর বাদ নায়, সব মানুষ অবশ্যই ভালা। আপনে যেলা অন্য ডিস্ট্রিক্টর অইয়া যে আমরার সিলেটর মানুষরে বাদ কইছি নিলার নায়, আপনে যে ডিস্ট্রিক্টর, অউ ডিস্ট্রিক্টর অনেক ভালা মানুষ আছইন যারা আমরার সাপোর্টে মাতরা। সো তান তানরে উদ্দেশ্য করি কইরাম যে আপনারা একটা ব্যবস্থা করউক্কা, আর এমন একটা শাস্তির ব্যবস্থা করিয়া দেউক্কা যাতে আর কেউ কুনু জেলা লইয়া মাতার কুনু সাহস পায় না। তো আজকের ভিডিওটা অতটুকু শেষ। আর আমি চাই না আর সিলেটর লইয়া কেউ গালিয়াউক আর মানে এইরকম টাইপর ভিডিও করি, কারণ ইটা লেম লাগে, মানে খুব খারাপ লাগে যেন মানে আমার জেলারে গালিয়াইতো, আমি বারবার তারে লইয়া ভিডিও বানাইতাম, তারে হাইলাইট করতাম। সো যাই হোক, আর আমি আসলে তান ফেসটাই ভিডিওর মাঝে ব্লার করিয়া দিলে মানে, বাট মানষর কিছু চিনার দরকার আছে যে কুন অভদ্র মানুষগুলা এইরকম এইরকম মাতে, তানর জেলার মানষর কিছু চিনার দরকার আছে, তানর জেলার মানুষটা কিলান। সো ফেসটা আমি ব্লার কররাম না, আপনারা ভালা করি চিনিয়া রাখউক্কা। আর অবশ্যই অবশ্যই সিলেট আপনারা একদিন আইবা, আমন্ত্রণ রইল আপনারা যারা যারা সিলেট লইয়া গালিয়াইন, আমরা কিচ্ছু করতাম না, রিল্যাক্স মুডে শান্তি মুডে আইয়া ঘুরিয়া খাইয়া আপ্যায়ন দেখিয়া ব্যবহার দেখিয়া শাহজালাল শাহপরান মাজার জিয়ারত করিয়া চা বাগান দেখিয়া কমলা খাইয়া কমলা লইয়া গিয়া হাতকরা খাইয়া বাই যাইবা, কুনু সমস্যা নাই, আমরা আপনার লগে কুনু ব্যাড বিহেভ করতাম না, কারণ ই শিক্ষাটা আমরা পাইছি না। তো যাই হোক, সব ভালা থাকবা, সুস্থ থাকবা, করোনাকালীন এই সময় সব বাসাত থাকবা আর সেফ থাকবা, নিজর ঘরর কথা থিঙ্ক করি অইলেও বাইরে একটু কম যাইবা, আর আমার লাগি দোয়া করবা। আসসালামু আলাইকুম।